มาดคอซะก่อน หมอลำสิลำต้องมาดคอซะก่อนเด้ นี่แหละเรื่องสภาวะ ถ้าห่างครูบาอาจารย์ มันสิบ่ฮู้เรื่อง มันเป็นโลกกรรมทั้งนั้นล่ะ เกี่ยวกับโลกกรรม แต่ว่าเฮาสิบ่เข้าใจบัด บางล่าสุดนี่ก็อยู่ซื่อกัน นี่จั่งซี้แม่ อาจารย์นอนจั่งซี้ก็แบบหมุนไปเลยแม่นบ่ ห้องหมุน หมุน มันเป็นอาการของจิตซื่อดอก มานั่งสมาธิจั่งซี้ก็บ่เป็นหยัง อันหัวลงหมอนแล้วหมุนเลย เป็นอาการของจิต บางเทื่อเฮานอนอยู่ดีๆ นี่ คือจั่งแผ่นดินไหวนี่ตั๊ว มันสิหักพร้อมบ่ แม่น เป็นอยู่สองมื้อ บางคนไปเจออาการที่มันปวดกระดูกกระเดี้ยว ตึงหัวปวดหัว ดึงกันอยู่ไหล่อยู่หยังจั่งซี้ เฮาสิคิดว่าเฮาเป็นโรค แล้วก็แน่นหน้าอก บีบเข้า บีบเข้าจั่งซี้ เฮาสิคิดว่าเป็นโรคเกี่ยวกับโรคหัวใจ โรคความดันไปซั้นนะ เกี่ยวกับกรรมล้วนๆ ห่าลางเทื่อไปหาครูบาอาจารย์บัด ผู้เข้าบ่ถึงอานาปานสติ เพิ่นสิว่าเฮาปฏิบัติผิดทางเด้บัดนี้ นี่ให้ไปแก้ทางไสยศาสตร์พุ้นบัดนี้ ไปหดน้ำมนต์ ไปสะเดาะเคราะห์ต่อชะตาไปจั่งซั้นนะ หลายคนน่ะเด้เจอสภาวะพวกนี้ ไปบ่เป็น สำหรับผู้ฝึกอานาปานสตินี่ มันต้องคนเข้าไปเจอสภาวะพวกนี้อีหลีมันจั่งสิแก้ได้ แก้บ่แม่นว่าเพิ่นสิมาแก้อาการอิหยังให้เฮาเด้ เพิ่นสิชี้ทางให้หมู่เฮา คือเพิ่นสิบอกวิธี วิธีหยังก็วิธีง่ายๆ เลย คืออยู่กับลมให้มันได้ นี่วิธีแก้คือบ่แก้ มันนั่งไปแล้วแบบมันคือจั่งมันหลับบ่ครับ ผมบ่รู้ แบบมันซับลงไปจั่งซี้ เฮาเบิ่งลมหันใจไป แต่มันขึ้นมาปุ๊บ ผมบ่รู้ มันสิขาดสันสติ ครับ กำลังสติมันอ่อนบาดนี้ มันสิคือจั่งกึ่งหลับกึ่งตื่น ถ้าลมหันใจเข้าปุ๊บมันสิหงายไปทางหลังนี่ สังเกตเบิ่งเด้อบาดเด้อ ครับ ถ้าลมหันใจออกปุ๊บมันสิ ห้วย แม่นบ่หือ นี่ สูดหายใจเข้าปุ๊บก็ขาดสันสติ ช่วงสูดลมหันใจเข้ามันสิหงายไปทางหลัง ถ้าหายใจออกปุ๊บมันสิงบไปทางหน้านี่ แม่น เฮาสังเกตเบิ่ง เฮาก็จอบอยู่โดนเติบอยู่เด้ ครับ อาการพวกนี้ นี่นักภาวนาเฮาต้องรู้จักสังเกต รู้จักสังเกตเรื่องของกาย แล้วก็เรื่องของลม ลมก็เป็นกายตัวหนึ่งบาด นี่สังเกตกายหยาบกายละเอียด สังเกต ถ้าเฮาอยู่กับลมได้ สติสัมปชัญญะเฮาสิมีกำลังขึ้นเอง นี่ บ่ต้องไปคิด สิไปสังเกต มันสิเห็นเอง การกระเพื่อมภายในกายหยาบกายละเอียด เฮาสิเห็น แล้วมันสิเห็นความคิดบาด นี่ เมื่อลมมีกำลังแล้ว มันสิเห็นความคิดเอง มันสิมีตัวหนึ่งดอก แบ่งไปเบิ่งความคิดเอง นี่ เคิ่งหนึ่งมันก็สิเบิ่งกายหยาบกายละเอียดบาด นี่ มันสิทำงานของมันเอง แต่ส่วนมาก นักปฏิบัติหรือนักภาวนาเนี่ย เมื่อเจอสภาวะทางกายมันบีบคั้น อาการหลายๆ อย่างที่ครูบาเว้ามาตอนต้นน่ะ มันสิหงุดหงิด เพราะว่าเฮาบ่เคยเป็น แม่นบ่ ครับ น่ะ หงุดหงิดแล้วเฮาสิอยากให้มันเซาเด้บาดนี้ นี่เฮายังบ่ทันเข้าใจเรื่องกรรมเด้บาดนี้ แม่นบ่ กรรมถ้าบ่ส่งผลทางกายหยาบแล้ว เฮาสิรู้ได้จั่งใดว่าสิ่งที่เฮาเฮ็ดขึ้นนั้น มันส่งผลกับผู้ใดบาดนี้ มันก็ต้องเอากายหยาบนี่เป็นที่รองรับผลกรรมบาด นี่ ส่วนหนึ่งสิมีมโนภาพหรือนิมิตผุดขึ้นมาบาดนี้ นี่ กรรมแต่ละอย่างที่เฮาเฮ็ดซ้ำๆ ซ้ำๆ นี่ บางสิ่งบางอย่างเฮาเฮ็ดกรรมฝ่ายไปเบียดเบียนชีวิตสัตว์ ไปเบียดเบียนผู้อื่นไว้นี่ ที่เฮ็ดหนักๆ ไว้นี่ บางกรณีนี่ ส่วนสิสลัดมโนกรรมพวกนี้ออกได้ บ่แม่นเรื่องง่ายเด้บาดนี้ นี่ พอมันผุดขึ้นมาแล้ว บ่แม่นว่าผุดขึ้นมาแต่ทางมโนกรรมหรือมโนภาพ ที่มันผุดขึ้นมาเด้ มันส่งผลทางกายพร้อมเด้บาด นี่ ยกตัวอย่างของเจ้าของเลยนี่ นี่ เคยไปเตะควายไว้ สิเว้าให้ฟัง สิพากันสิได้เข้าใจเกี่ยวกับวิธีแก้กรรม พระพุทธเจ้าเพิ่นสอนเรื่องกรรมเด้ บ่ได้สอนเรื่องอื่นเด้ สอนเรื่องการพัฒนากรรม นี่สอนเรื่องทุกข์บาดนี้ กรรมมันมีทั้งดีทั้งชั่วเด้บาดนี้ คำว่ากรรมนี่ บ่แม่นว่ากรรมชั่วอย่างเดียวเด้ แต่ที่มันส่งผลทางกายเฮานั่น ส่วนมากมันสิส่งผลเรื่องกรรมที่เฮาเคยเฮ็ดบ่ดีไว้บาดนี้ ส่วนมากมันสิส่งผลตัวนี้ เพราะหยัง คนเฮาเกิดมาส่วนมากไหลลงทางต่ำหลายกว่า สิเฮ็ดฝ่ายอกุศลหลายกว่า นี่ ทางกายหยาบอาจสิบ่ได้เฮ็ดปานใด นี่ ทางคำเว้าอาจสิบ่ได้เฮ็ดปานใด แต่สิ่งที่เฮ็ดอยู่ตลอดคือมโนกรรมพี้บาด นี่ เฮาเลยบ่เห็นบาดนี้ ความรู้สึกนึกคิดเจ้าของนี่ นี่ ตั้งแต่ครูบาไปเตะควายไว้ 20 ปีแล้วนี่ คิดว่ากรรมตัวนั้นมันหายไปแล้ว ตอนเฮามีความสุขอยู่ทางโลก เฮาสิเพลิน ไหลไปตามสัญญาอารมณ์ บาดกรรมพวกนี้มันยังบ่ส่งผลบาด เพราะอิหยังบาดนี้ เพราะว่าเจ้าหนี้ หรือเจ้ากรรมนายเวรนั่นล่ะ เจ้ากรรมนายเวรที่แท้จริงคือหยังบาด บ่แม่นงัวแม่นควายตัวที่เฮาไปเตะพุ้นเด้ นี่ การกระทำของเฮาเองนี่คือเจ้ากรรมนายเวรอีหลี หรือตัวสัญญามันเก็บเอากรรมพวกนี้ไว้เรียบร้อยแล้ว นี่ เอา ตอนเฮาใช้ชีวิตทางโลกเพลินๆ นี่เป็นหยังเฮาคือพวกมโนกรรม หรือว่ากรรมพวกนี้มันยังบ่ทันส่งผล เพราะหยัง เฮาบ่ทันมีเงินไปใช้หนี้เขาบาดนี้ เห็นบ่ นั่น เมื่อเฮาทำความดี เฮาให้ทาน เฮารักษาศีล เฮาเจริญสติภาวนา เริ่มมีทรัพย์ขึ้นมาแล้วเด้บาด ทรัพย์ตัวนี้คือทรัพย์ภายในเด้บาดนี้ นี่ เจ้าหนี้เขาฮู้แล้วบาดนี้ เจ้าหนี้ก็คือนี่ล่ะ ที่เฮาเก็บบันทึกไว้นี่ มันก็อยู่ในนี่ล่ะ เจ้าหนี้กับผู้สิใช้หนี้อยู่หม่องเดียวกันบาด มันมาโฮมอยู่กายกับจิตนี่บาดนี้ เห็นบ่ มันสิไปนำหาอยู่ไสล่ะบาดนี้ ในเมื่อเฮาเป็นผู้กระทำขึ้น เฮาก็ต้องใช้เขาเจ้า นี่ มโนภาพตัวนั้นก็ผุดขึ้นมาพร้อมบาด ตอนที่ครูบาไปเตะควายนี่ เพราะหยัง เพราะความโมโห มันบ่มีสติไปกั้นกระแสโลกคืออารมณ์นี่บาด หว่างปีที่แล้วนี่ ตั๋วภาวนาอยู่กุฏิหลังเก่า ที่ครูบานอนอยู่หั่น นอนกลางคืนมันเอาเหล็กมาแทงตีน เหล็กแหลมๆ มาเสียบเข้า เสียบเข้า นอนหลับอยู่ดีๆ จนสะดุ้งขึ้นมา นี่ แล้วมโนภาพตัวนั้นก็ผุดขึ้นมาพร้อมบาด เห็นชัดเจนคือจั่งเขาฉายหนังให้เฮาเบิ่ง นี่ พร้อมกับเหล็กมันมาแทงตีนเฮาพร้อมบาด เฮาเลยเข้าใจเรื่องกรรมบาด นี่ มันเลยยอมรับผลกรรมที่เฮาได้กระทำขึ้นมาบาดนี้ นี่ บาดถ้าเฮาเข้าใจเรื่องกรรมแล้ว เฮาสิบ่ปฏิเสธ บ่ว่าสิกรรมดีหรือกรรมชั่ว เฮาสิบ่ปฏิเสธเรื่องของกรรม สิมีความละอายต่อบาปบาด แม้แต่คิดนิดเดียวเนี่ย เอา ถ้าสติมีกำลังไปแล้วนี่ เบิดเหื่อเบิดแฮงโลด คิดบ่ดีนิดเดียวนี่ คิดตำหนิพ่อแม่ครูบาอาจารย์ คิดตำหนิหมู่คณะนี่ มันก็สิเผาลนหัวใจปั๊บโลด รู้สึกฮ้อนขึ้นมาในโตในคิงเฮาโลดนี่ นี่ บาดเฮาก็สิเห็นโทษเห็นภัยเด้บาดนี่ เห็นโทษเห็นภัยทางความคิด มันสิถอยออกมาเด้บาด ถอยออกมาอยู่กับลมบาด นี่คือวิธีแก้กรรมอยู่นี่บาดนี่ แต่ว่าคนส่วนมากสิพยายามไปแทรกแซงอาการของมัน นี่ สิบ่ยอมรับ ขัดแย้งแหน่นิดหน่อยก็เอาแล้ว ถิ่มลมแล้วบาด ไปหาเหตุหาผลบาด หาวิธีแก้ คันเฮาไปเถียงกับมันเท่าใด มันแฮ่งขัดแย้งขึ้นแฮง จากแน่นส่ำหนึ่งมันก็สิแน่นขึ้นไปอีกบาดนี้ บีบเข้าไปอีก นี่ล่ะ ศีลเริ่มมีกำลังแล้วบาดนี้ นี่ จากมันเจ็บหน่อยหนึ่ง มันเสียดแทงอยู่ภายในพวกเนื้อ พวกกระดูกเฮานี่ บาดเฮาไปเถียงมันปุ๊บนี่ คือเฮาบ่ยอมใช้หนี้เขาเลยบาดนี้ บ่อยากใช้หนี้เขาเจ้า ไปเถียง ไปขัดแย้งกับมัน มันก็บ่จบบาด นี่ มันก็เริ่มขัดแย้งหนักขึ้น หนักขึ้น นั่น สภาวะมันก็มีแต่แนวรุมเร้าเข้ามาแล้วบาดนี้ นักภาวนาเฮาผันไปรังเกียจทุกข์ตัวนี้บาดนี้ ส่วนมากนี่ เพราะว่าหยัง เพราะว่ามันบ่มีผู้ใดค อยชี้แนะเรื่องของพวกนี้ ที่ผมฮู้กับสภาวะพวกนี้นี่ ได้ฟังเทศน์หลวงตาเด้บาดนี่ ได้ฟังเทศน์ขององค์หลวงตานี่ สมัยผมอยู่อำนาจเจริญ อยู่อำเภอม่วง อยู่อันอุบลพุ้น มันฮอยต่อกันพอดี นอนอยู่ป่า นี่ก็เลยเข้าใจสภาวะที่มันเกิดขึ้นนะ เห็นบ่ ต้องอาศัยพ่อแม่ครูบาอาจารย์เด้ บ่แม่นว่าสิห่างเพิ่นเด้ บางสภาวะนี่มันคือขนาดเด้ พวกอาการความว่าง หรือพวกนิมิตนี่ มันสิมาตั๋วเฮาทุกวิถีทาง เห็นบ่ กิเลสมันแหลมคมเด้ บางเทื่อสิคิดว่าเจ้าของบรรลุธรรม พุ้นนั่งไปดีๆ จิตระเบิดตูมโลด นี่ ระเบิดแล้วสิว่างไปเบิดบาดนี้ ผู้ใดเข้าไปเจออาการตัวนี้นี่ ระวังดีๆ มันยังบ่ทันแม่นเด้ นี่เขาเอิ้นว่าปฐมฌานนี่ ตัวนี้ก็ได้นี่ นั่งภาวนาไปดีๆ เวทนามันรุมแฮงๆ รุมแฮงๆ นี่ มันสิรู้สึกว่ามีเสียงหยังระเบิดดังตุ้มขึ้น แล้วมันสิโล่งไปเบิด บาดเวทนาก็หาย ตัวนี้ผมก็เจอมาแล้ว นี่ นั่งอยู่ในโบสถ์มืดๆ นี่ เอา เข้าไปนั่งประมาณชั่วโมงกว่า โดยประมาณ นั่งอยู่ดีๆ นี่ล่ะ มันระเบิดขึ้นเลย ตุ้มขึ้น แสงสว่างจ้าขึ้น บาดนี้โล่งไปเบิด หลังคาโบสถ์ก็บ่มีในความรู้สึก ตอนนั้นบ่ได้มืนตามาเบิ่งเด้ มันความรู้สึกอยู่ทางใน รู้สึกว่ามันลาบเป็นหน้ากองไปเบิด มันมีแต่ความว่างบาด ไคแน่ตอนนั้นผมบ่ได้ไปหมายเอา เพราะว่ายังบ่ทันฮู้ว่ามรรคผลนิพพานเป็นแนวใด เพราะว่าเฮ็ดไปแบบโง่ๆ แบบบ่มีครูบาอาจารย์แต่ก่อน แต่ก่อนฝึกบริกรรมพุทโธอยู่ตอนนั้น มันก็เลยวางจากอาการพวกนั้นได้ไว นี่เฮ็ดไปแบบบ่ฮู้นี่ล่ะ เห็นบ่ ส่วนมากคนก็สิไปคาดไปหมายย้อนไปจำมา นี่ ไปจำชื่อธรรมะมาแล้ว นั่งภาวนาหลับตาลงไป แล้วก็ เอาแล้ว สภาวะตัวนี้มันแม่นหยังนอ กูเฮ็ดถูกบ่นอ กูเฮ็ดผิดบ่นอ ส่วนมากมันสิคิดว่าเจ้าของเฮ็ดถูกบาด นี่ ไปนั่งคิดวิจัยธรรมอยู่เด้บาดนี่ เอาอีหยังแน่ล่ะมาวิจัยบาด ชื่อธรรมะนั่นล่ะมาวิจัย ตัวที่เจ้าของจำได้นั่นล่ะ นะ วิจัยแล้วก็เข้าข้างเจ้าของบาด เงื้องหางเจ้าของบาดเถาะ เพราะว่าผมก็เคยเป็นคือกัน หมู่คณะอยู่นี่ นี่ ฟังไว้ดีๆ สภาวะหยังก็ตาม เฮาอย่าไปยึดเอา ยึดบ่ได้จักสิ่งจักอย่าง แค่อาศัยเรียนรู้ไป นักภาวนาต้องหมั่นสังเกต ต้องหมั่นสังเกต ในขณะที่เฮา การภาวนาอีหลีบาดนี้ บ่แม่นว่าสิไปนั่งหลับตาอย่างเดียวเด้บาด นี่ เฮ็ดในรูปแบบก็เฮ็ดไป ช่วงเวลาที่มันสงัดนี่ มันสิเห็นการกระเพื่อมภายในนี่ชัดกว่าขณะที่เฮาเฮ็ดงานเฮ็ดการ แต่ว่าถ้าเฮาเฮ็ดงานเฮ็ดการ มันก็สิเห็นการกระเพื่อมอีกตัวหนึ่งบาดนี้ นี่ นั่งในรูปแบบหรือว่าเวลาที่มันสงัด มันสิเห็นการกระเพื่อมในกาย การกระเพื่อมกายหยาบกายละเอียด เฮาสิสังเกตเห็นลมเด่นชัด เฮานั่งในรูปแบบในขั้นตอนช่วงเวลาที่มันเงียบสงัด แต่ว่าถ้าออกมาภาวนาช่วงเฮ็ดงานบาดนี้ เฮ็ดงานก็เป็นการภาวนาคือกันเด้บาดนี้ เฮ็ดข้อวัตรปฏิบัติสำหรับพระเฮานี่ สมมุติสงฆ์เฮานี่ มันสิเห็นหยังบาด มันสิเห็นอารมณ์เจ้าของชัด เพราะหยัง คนหลายๆ ออกมาแค่บ่กี่คนนี่ มาทวนกระแส ฝืนมันออกมา อากาศหนาวๆ นี่ ผู้ใดบ่อยากตื่นก็ต้องฝืนออกมาจั่งซี้แหละ มันสิเห็นความบ่พอใจเด้บาดนี้ กับเห็นความพอใจในการหลับไหลไปกับการหลับการนอนนี่ ฝนตกตก ห่าลางมื้อลมแฮงๆ นี่กางห่มลงมานี่สาดเปียกเบิด ฝนสาดใส่ เฮาก็สิเห็นบาด ความกระเพื่อมภายในว่า โอ้ คนส่วนหลายเป็นหยังคือลงมาบ่กี่คนนี่ มาเฮ็ดถึงจ่มเด้บาด อยู่ทางในพุ้นบาด เป็นหยังคือฮู้ ผมก็เคยเป็นคือกัน นี่ ถึงเฮ็ดถูศาลาไปก็ถึงจ่ม ถึงปูก็อาสนะไป วางกระโถนไปก็ถึงจ่มบาด ถ้าเฮาเฮ็ดไปเรื่อยๆ เรื่อยๆ แล้วนี่ มันสิเป็นการชำระความเห็นแก่ตัวของเจ้าของออก นี่ฝืนบ่บาดนี่ คนส่วนหลายมีคนบ่กี่คนออกมาเฮ็ดได้นี่ มันเป็นการพัฒนาใจเจ้าของขึ้นแล้วเด้บาดนี่ แต่เฮามันบ่เข้าใจบาด สิไปกุมเอาแต่เรื่องนามธรรมบาดนี่ นี่ เห็นบ่ ในเมื่อกายหยาบมันบ่ถูกนวดถูกเค้นให้มันอ่อนอยู่นี่ ทางในมันสิอ่อนได้จั่งใดบาด มันก็ต้องอาศัยกัน กายกับจิตนี่นวดไปนำกัน นี่ได้นวดกายพร้อม ได้นวดจิตพร้อมบาดนี้ มันก็สิสลัดความเห็นแก่ตัวเฮาออกเรื่อยๆ เรื่อยๆ เรื่อยๆ นี่ แล้วเวลาเวทนามันรุมมาแฮงๆ บาดนี้ เฮาสิระลึกถึงความดีได้บ่ล่ะบาดนี้ ถ้าเฮาบ่สร้างเหตุดีภายนอกไปนำนี่ สิไปคิดเอาได้อยู่บ่ความดี มันก็ได้แต่ความคิดนั่นแหล้ว นั่นก็ไปข้องกับภพดีอีก ไปติดการปรุงดีอยู่ในหั่นอีกบาดนี้ เห็นบ่ นี่ มันต้องอาศัยกัน ซั่นเทวดามันก็บรรลุธรรมได้เท่านั้นเนาะ แม่นบ่ ก็สิเอาแต่เรื่องของนามธรรมนั่น มีบ่เทวดาบรรลุธรรม บ่ นั่น บ่เคยเห็นเทวดา นั่น เทวดาก็อยู่ในนี่ล่ะ 31 ภพภูมิก็อยู่ในใจเฮานี่ล่ะ นี่ พระพุทธองค์มันบ่ได้สอนให้เป็นเทวดาเด้ นี่ บ่ได้สอนให้เป็นพรหมเด้ ยกเว้นว่าพรหมชั้นของพระอนาคามีเท่านั้น นี่ บ่ได้สอนให้เป็นเศรษฐีมหาสมบัติอีหยังเด้ ให้ออกจาก 31 ภพภูมินี่เด้ นี่ ออกจาก 31 ภพภูมินี่ พระพุทธเจ้าสอนคือการพ้นทุกข์นี่ เข้าถึงมรรคผลนิพพานมาเด้ พุทธองค์เพิ่นสอน แต่ว่าการสิไปฮอดไสน่ะ มันขึ้นอยู่กับเฮาบาดนี้ ขึ้นอยู่กับเฮาว่าเฮาสิพัฒนาเจ้าของได้ส่ำใดซั่นเด้ ไปขึ้นสวรรค์ก็ไคกว่าตกนรก ไปอยู่พรหมก็ไคกว่าตกนรก นี่ กลับมาเกิดเป็นมนุษย์อีก ถ้าเฮาบ่หลุดบ่พ้นก็ยังไคกว่าลงสู่อบายภูมิทั้งสี่บาดนี้ บ่อยากตกนรก เฮาก็ส่ำได้ขึ้นสวรรค์แล้วล่ะ ถ้าเฮาบ่อยากตกนรกนี่ แสดงว่าเฮาย้านบาปแล้ว นี่ แก้ความเห็นของเจ้าของ ให้กำลังใจเจ้าของให้มันเป็นนักภาวนา นี่ อย่าไปเอาอดีตมาซ้ำเติมเจ้าของ ถิ่มมันให้ไวที่สุด นี่คือวิธีแก้กรรม นั่น แล้วมันสิถิ่มได้บ่ละบาดนี้ ถ้าเฮาบ่เปลี่ยนนิสัยใหม่ นี่ สร้างเหตุน้อยเพิ่นอยากได้ผลหลายบาดนี้ นี่ สร้างเหตุหลายอยากได้ผลน้อยก็ทุกข์อีกเด้เนาะบาดเนาะ ครับ แม่นบ่ มันบ่มีแนวพอดีก็ยังว่า ถ้ามันบ่ใช้กำลังของสมาธินี่ คำว่าสมาธิคือความพอดีบาดนี้ นี่ สิไปคิดเอาความพอดีก็บ่ได้ นี่ สิไปอ่านจากตำรับตำรามาเอาเป็นความพอดีก็บ่ได้บาดนี้ ความพอดีนี่ล่ะ มันสิเฮ็ดให้เฮาแบกของที่มันน้ำหนักพอดีกับเจ้าของบาดนี้ นี่มันจั่งสิบ่แม่นทำส่วนเกินบาด นี่ สติปัญญาเฮากำลังส่ำนี้ เฮาก็พัฒนาสติเฮาไปโดยอานาปานสตินี่บาด กำลังของสมาธินั่นล่ะ เพิ่นสิจัดสรรให้มันพอดีในตัวเฮาเอง นี่ โดยเฮาบ่ต้องไปนั่งคิดเลยว่าสิเอาอันฝั่งนี้มาใส่ฝั่งนี้จักขีด จักกิโลมันจั่งสิเกิ่งกันนี่ เฮาบ่ต้องไปคิดตัวนั้นเลย นี่ความพิเศษของการฝึกอานาปานสตินี่ ผู้ใดมีความรู้หลายก็สิถืกกำลังของสมาธิคอยดึงลงมา นี่ ดึงลงมาโดยอิหยัง โดยสมถะวิปัสสนาบาดนี้ เห็นบ่ เบิ่งลม เอาสติแนบลมเท่านั้น ได้สมถะวิปัสสนาไปในตัวโลด นั่น ความรู้หลายๆ ทางโลกก็สิถูกดึงลงมา ความรู้ตัวนั้นยังคือเก่า ความรู้ตัวนั้นยังคือเก่า แต่มันสลัดหยังออกบาด มันสลัดความอยากได้ อยากมี อยากเป็นออก แต่ความรู้นั่นก็ยังคงอยู่คือเก่า สัญญาตัวนั้นเฮาก็สามารถดึงมาใช้ได้คือเก่า แต่มันสิลดกำลังของตัณหา คือความอยากได้ อยากมี อยากเป็นนั่นออก นี่บ่ได้สลัดความรู้นั่นทิ้งเด้ ความหมายนั่น ความรู้ทางโลกมันก็ยังคือเก่า แต่มันเป็นไปในฝ่ายสร้างประโยชน์หลายกว่าโทษบาดนี้ นี่เห็นบ่ แต่ว่าถ้ามีแต่ความรู้ทางโลกล้วนๆ แล้วขาดกำลังสมาธิไปกำกับ ไปอบรมบาด มันมีความรู้ทางโลกที่แฝงไปด้วยผลประโยชน์ล้วนๆ บาด บ่ผลประโยชน์เจ้าของกับผลประโยชน์พวกพ้อง นั่น มีแต่เฮ็ดหยังก็อยากได้ค่าตอบแทน มันแฝงไปด้วยกิเลส มันแฝงไปด้วยกิเลสอารมณ์ล้วนๆ ความรู้ทางโลกตัวนั้น แต่ถ้าเฮามาฝึกอานาปานสติสมาธินี่ มันสิถูกดรอปลงมา ดรอปความอยากให้มันลดลง ลดลง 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 จนกว่าสิเข้ามาอยู่กลางๆ บาดนี้เป็นมัชฌิมาปฏิปทาอยู่นี่เด้บาดนี้ บ่ได้อยู่นำหนังสือเด้ คำว่ามัชฌิมาปฏิปทานี่ นะ ผู้ใดความรู้น้อยบาดนี้ ถ้าฝึกอานาปานสติสมาธินี่ สิถูกดึงขึ้นมาบาดนี้ ดึงขึ้นมาโดยเฮาบ่ต้องไปนั่งคิดเอาปัญญาหยัง แค่มานั่งเบิ่งลมซื่อๆ เอามาไว้กลางๆ คือกันเด้บาดนี้ นี่ เห็นบ่ แค่เฮาสร้างเหตุ มีสติผูกกับลมแค่นี้ บาดนี้ผู้ใดอยู่ระดับกลางๆ บาดนี้ สิเว้าให้ฟัง มันจั่งสิบ่ได้เสียเวลาไปนั่งคิด ถ้ามันบ่ทันลงล็อกอยู่บาดนี้ มันสิค่อยจัดสรรให้มันลงล็อกในตัวของมันเอง โดยเฮาบ่ต้องว่า ไปเอาตัวนี้มาใส่ตัวนี้ ไปเอาฟังทางนี้มาย้ายไว้นี่ มายัดไว้นี่ แล้วมันจั่งสิลงล็อก บ่ต้องไปคิดเลยตัวนั้น นี่คำว่าสมาธิคือความพอดี เฮ็ดจั่งใดสมาธิจั่งสิต่อเนื่อง ต่อเนื่องบาด สร้างความเพียรให้มันต่อเนื่อง ต่อเนื่อง อยู่กับปัจจุบันให้มันได้ นี่ ส่วนมากคนเฮาสิไปหลงขั้นตอน หลงพิธีกรรม หลงการสวดมนต์ สวดคาถาวิงวอนร้องขอ นี่ศาสนาพุทธเฮาบ่ได้สอนเรื่องพวกนั้น ศาสนาพุทธสอนให้ลงมือปฏิบัติ นี่ สอนให้ออกจากความเชื่อ นี่ ความเชื่อบ่แม่นว่าไปเชื่ออินทร์พรหมยมยักษ์ หรือไปเชื่อผีสางเทวดานางไม้หยัง มันเชื่อความคิดเจ้าของนี่ สอนให้ออกจากความเชื่อ คือบ่เชื่อความคิดเจ้าของ นี่ แต่ความคิดยังมีกิเลสอยู่ มันสิไปเชื่อได้จั่งใด นี่ เห็นบ่บาดนี้ เพิ่นสิไปเน้นแต่พิธีกรรม บ่มีผู้ใดดอกไปสวดมนต์ร้องขอวิงวอนฝั่งแม่น้ำให้ข้ามมาหาเฮาได้ นี่ มีแต่โตเฮาเองต้องพายเรือขวมไป แล้วก็ลอยขวมไปหาฝั่งแม่น้ำฝั่งทางพุ้น พระพุทธรูปปิดบังพระพุทธเจ้าคู่มื้อนี้ นี่ คัมภีร์ปิดบังพระธรรมบาด คนโกนหัวห่มเหลืองปิดบังพระสงฆ์บาด เห็นบ่ นั่น มันเลยเข้าบ่ถึงสัจธรรมที่แท้จริงจักเทื่อ พากันหลงแม่นบ่ หลงอิหยังล่ะ อันแรกก็คือหลงวัตถุบาด นี่ สะสม วัตถุก็คือที่เว้าอยู่นี่บ่ได้ตำหนิว่าผู้ใดกราบไหว้พระพุทธรูปเนี่ยมันบ่ผิดดอก แต่ว่ากราบบ่ถึงคำสอนเพิ่นบาด เพราะหยัง กราบแล้วก็ไปวิงวอนร้องขอ ขอให้มีโชคมีลาภ ขอให้อยู่ดีมีแฮง ขอให้มีความสุข นี่ มันก็มีความสุขแต่ตอนไปกราบ แต่ว่าหลังจากกราบมาหั้นแล้ว เฮามีสติบ่ล่ะบาดนี้ เฮามาเฮ็ดตามคำสอนเพิ่นบ่ล่ะบาด เพิ่นสอนอิหยังล่ะบาด นี่ เพิ่นบ่ได้สอนให้ไปกราบพระพุทธรูปเด้ล่ะ นี่ เพิ่นสอนให้ฝึกเจ้าของพี้บาดนี้ แต่ว่านั่นคือสัญลักษณ์ซื่อๆ สัญลักษณ์ว่าศาสนาพุทธเฮาก็เอาพระพุทธรูปเป็นสัญลักษณ์ นี่ แต่ว่ามันบ่แม่นโตแทนของพระพุทธเจ้าเด้บาด พระพุทธรูปนี่ เป็นแค่สัญลักษณ์ เป็นองค์ประกอบ นี่ ศาสนาพุทธคือใจคนบาดนี่ ศาสนาอีหลีคือใจคนบาด นี่ ถ้าใจคนเสื่อมศาสนามันก็อายุสืบทอดศาสนาไปได้ส่ำใจคนที่มันเสื่อมนั่นล่ะ ศาสนาบ่เสื่อมดอก ใจคนต่างหากที่มันเสื่อมบาดนี้ เพราะมันเข้าบ่ถึงคำสอนพระพุทธเจ้า นี่ บ่ฮู้ด้วยซ้ำไปว่าศาสนาพุทธสอนอิหยังบาด คนส่วนมากนี่ นี่คันออกมาเว้าความจริงก็ว่า เฮาลบหลู่พระพุทธรูป บ่แม่น บ่ได้ลบหลู่ ครูบาก็กราบคือกัน นี่กราบมื้อละหลายเทื่อคือกัน กราบพระพุทธรูปนี่ แต่ว่าการกราบของครูบามันกราบต่างกันกับคนที่ยังบ่เข้าใจเรื่องศาสนาเด้บาดนี้ กราบแล้วครูบาบ่ได้ไปวิงวอนร้องขอหาความสุขความเจริญเด้ บ่ได้ไปขอลูกขอเต้านำพระพุทธรูปเด้ บ่ได้ไปขอเลขขอเบอร์นำพระพุทธรูปเด้บาดนี้ แล้วเฮากราบแนวใดล่ะบาด ผู้กราบอยู่ซุมื้อซุมื้อก็ได้ นี่ มันสิเป็นไปได้อยู่บ่ ไปขอลูกนำพระพุทธเจ้า ผู้ใดล่ะเฮ็ดขึ้นมาบาดนี้ นี่ ตั้งแต่กินข้าวเองเพิ่นก็ยังกินบ่ได้อยู่ ตั้งแต่ตีตาดเพิ่นก็ยังตีบ่ได้อยู่ เพิ่นสิมาเฮ็ดลูกให้ผู้ใดได้ล่ะบาดนี้ แม่นบ่ กรรมคือการกระทำบาดนี้ นี่ คัมภีร์คือกันบาด ที่เว้าอยู่นี่บ่ได้ตำหนิผู้เรียนปริยัติหรือศึกษาคัมภีร์เด้ นี่ ธรรมะพระพุทธเจ้าบ่สามารถเข้าไปหาเอาอยู่ตำราได้ นี่ มันปิดบังย้อนหยัง มันไปเอาความจำมาหลาย ไปศึกษาหลายๆ แข่งขันกันบาด สอบมหาประโยคนั่นประโยคนี่ เพื่อสิแข่งขัน เพื่อสิโอ้สิอวดกัน แต่ว่ามหาปฏิบัติก็สาธุการนำ เก่งทั้งปริยัติ ปฏิบัติ ปฏิเวทนี่ สาธุการนำ แต่ว่าในเมื่อเจ้าไปศึกษามาหลายๆ แต่ว่าเจ้าบ่ลงมือปฏิบัติ แฮ่งศึกษาไปเท่าใด กิเลสแฮ่งพอกพูนไปหน้า นั่น เพราะว่าหยัง เพราะว่าประโยค 3 ประโยค 4 ประโยค 5 มันก็ข่มกันไป ถ้าคนบ่มีศีลมีธรรม เอามาอวดมาอ้างกัน ได้มาแล้วก็มาฉลองซั่นตั่วบาดนี้ แม่นบ่ ชั้นนั่นชั้นนี่ก็เอามาฉลองกันบาด ได้พระครูก็เอามาฉลองกัน ฉลองเฮ็ดหยังแหน่ล่ะบาดนี้ จ้างหมอลำมาเล่น ฉลองพัดยศมหาประโยคนั่นประโยคนี่ก็เอาหมอลำมาเล่นบาดนี้ จ้างรถแห่อ้อมบ้าน จ้างรถแห่อ้อมบ้านอยู่บาดนี้ เหมารถเท่าไหร่ไปแก่พัดอันเดียวอยู่หั่น แก่พัดกับคนไปง่อยเจ้าโคอยู่หั่น แล้วมันสิเกิดประโยชน์อิหยังล่ะบาดนี้ ฆ่างัวฆ่าควาย ล้มงัวล้มควายอีกบาด เพื่อฉลองตำแหน่งเจ้าของอยู่หั่นบ่ นั่นไปเบียดเบียนอิหยังแหน่ล่ะบาด เห็นบ่ นี่ พระเฮาคือกันบาด สมมุติสงฆ์นี่ โกนหัวห่มผ้าเข้ามาแล้วว่าเจ้าของเป็นพระโลดซั่นบ่บาด นี่มันปิดบังสัจธรรม เข้าบ่ถึงความเป็นพระสงฆ์ ย้อนหยัง มาหลงศรัทธาญาติโยมที่เขาเจ้าโปรยผลทานลงมา หลงในข้าวปลาอาหาร ปัจจัยสี่ที่ใช้นี่ เขาเจ้าเอามาให้กินพร้อม กราบพร้อม บาดแฮ่งยึงบาดนี่ เห็นบ่ นี่แฮ่งอ้างว่าโตบาดนี่ ว่าเจ้าของเป็นผู้มีศีลมีธรรมบาดนี่ นี่ จักหน่อยเขาเลี้ยงขุนอ้วนๆ แล้วเขาเอาไปฆ่ากินคือหมูตั่วบาดนี่ เห็นบ่ นี่ ถ้ามาหลงกับของพวกนี้อยู่นี่ นี่ เห็นอยู่บ่บาดนี่ แล้วหมู่เฮาสิมัวเพลินไปหยังล่ะบาดนี่ ในเมื่อคู่มื้อนี้เฮาก็เห็นอยู่แล้วว่า ยกตัวอย่างง่ายๆ โลด ภัยธรรมชาติคู่มื้อนี้ นี่ ฝนก็มาหลายผิดปกติบาดนี้ หนาวก็หนาวผิดปกติ ร้อนก็ร้อนผิดปกติ เฮายังสิบ่พากันตื่นโตอยู่บ่บาด ธรรมชาติเริ่มคัดกรองเด้บาดนี้ นี่แหละธรรมะอีหลีอยู่นี่คือกัน ธรรมชาตินี่แหละคือธรรมะบาดนี้ นี่ยังสิอยากกลับมาเล่นน้ำแก่งอีกอยู่บ่ ยังสิอยากกลับมาหนาวมาร้อนอีกอยู่บ่ นั่น แฮ่งรวยเท่าใดแฮ่งเอารัดเอาเปรียบกันซุมื้อนี้ มันหายากเด้ คนสิรวยแบบมีศีลมีธรรมนี่ มันหายากสมัยคู่มื้อนี้ นี่ ที่หม่องใดว่างๆ ก็ไปหากว้านซื้อเอา โดยบ่คำนึงเลยว่ามันไปซื้อแล้วมันถมที่ไปตันทางน้ำธรรมชาติที่มันเคยไหลอยู่ได้เรื่อยๆ นี่ บาดนี้ไปถมที่ตันแล้วน้ำมันสิไปไสล่ะบาด ในเมื่อแก้มลิงธรรมชาติก็ถูกถมไปเบิดบาดนี้ ผู้กำลังบ่ถึงก็บ่สามารถหลีกหนีภัยธรรมชาติพวกนี้ได้ เพราะหยัง ที่เคยโล่ง เคยเก็บรองรับน้ำได้ น้ำไหลไปสะดวกได้ เอาเสียงลง โอ้ย ไปอาดลาดละบาด คนรวยบ่แม่นว่าสิเป็นคนดีเสมอไป ถ้าหากขาดศีลขาดธรรม ถ้าหากเข้าบ่ถึงคำสอนพระพุทธเจ้า คนเฮามันซื้อเอาบุญซุมื้อนี้ ซื้อเอาความสำบายใจ ซื้อเอาสวรรค์ นี่ หลังจากได้ความสบายใจแล้วก็ไปกอบโกยผลประโยชน์ เอารัดเอาเปรียบผู้อื่นคือเก่า นี่ บ่สำบายใจมาก็มาซื้อเอาบุญอีก นั่น ซื้อเอาความสบายใจก็ไปเฮ็ดชั่วอีก นั่น ถึงสิบ่ได้ฆ่าผู้อื่น แต่ว่ามันเฮ็ดชั่วอยู่ทางความคิด เฮ็ดชั่วอยู่ทางวาจา นี่ ถึงสิสำรวมกายได้ก็ตาม นี่ ศีลมันก็บ่เกิดบาด นี่ คิดแต่สิเอารัดเอาเปรียบ นอนลง นั่งลง ย่างไปหั้นมานี่ คิดแต่สิแสวงหาผลประโยชน์กอบโกย เข้าเอิกเจ้าของอยู่หั้น นั่น ย้อนอิหยังล่ะบาด ย้อนความคิดล้วนๆ ความคิดเป็นเหตุ ถ้าบ่เห็นเหตุหม่องนี้แล้ว มันแก้บ่ได้ดอก แก้บ่ได้ จั่งใดก็แก้บ่ได้ ถ้าบ่มีกำลังของสติไปกั้นอารมณ์ราคะ โทสะ โมหะ พวกนี้ นี่ ดวงดาวมันก็เคลื่อนไปเบิดบาดนี้ ดาวฤกษ์ ดาวเคราะห์ นี่ ฤดูกาลก็เปลี่ยนแปลงไปเบิด นี่ ดาวฤกษ์ดาวเคราะห์อยู่ไสล่ะบาด ดาวฤกษ์ดาวเคราะห์ก็อยู่ระบบสุริยะจักรวาล แต่ว่าดาวฤกษ์ดาวเคราะห์อีหลีนี่ อยู่ในนี่นี่ มันล้วนไปเบิด มันปั่นป่วนไปเบิด เห็นบ่ นี่มันเคลื่อนไปเบิดบาดนี้ แค่เฮาฮู้บ่ทันกระแสอารมณ์การปรุงแต่งของเจ้าของนี่ เคลื่อนแนวใดล่ะบาด ธาตุไฟก็เคลื่อน จากมันอยู่ปกติ มันก็เริ่มร้อนขึ้นละบาดนี้ ธาตุน้ำก็เคลื่อน จากมันไหลเวียนอยู่ในร่างกายเฮานี่ปกติ แต่ว่าถ้าไปเชื่อความคิด เห็นบ่ ไปเชื่อความคิด ธาตุทั้งสี่มันก็ปั่นป่วนขึ้นมาโลดบาด คือจั่งอารมณ์กามนี่ เอา นี่ล่ะดาวฤกษ์ดาวเคราะห์อีหลีอยู่นี่เด้ บ่ได้อยู่ภายนอกเด้ อันนั้นมันโลก ดาวฤกษ์ดาวเคราะห์แบบวัตถุว่าเนาะ แต่ว่าดาวฤกษ์ดาวเคราะห์แบบนามธรรมมันอยู่ในนี่ รูปธรรมนามธรรมมันอยู่ในนี่บาด นี่ ปั่นป่วนบ่บาด อารมณ์กามเข้าแทรกซ้อน เข้าไปปรุงแต่งเรื่องกามบาด ธาตุน้ำก็เริ่มปั่นป่วนละบาดนี้ เลือดมันไหลแฮง หัวใจเต้นตึบ ตึบ ตึบ ตึบขึ้นบาด หัวใจเต้นแฮงขึ้นบาด นี่ ร่างกายก็เริ่มร้อน วื้อ วื้อ วื้อขึ้นแล้วบาดนี้ นี่สิชี้ให้เห็น น้อมเข้ามา ย่อลงมาให้มันใกล้โตที่สุด จั่งสิเห็นระบบสุริยะจักรวาลอีหลีภายในกายเฮานี่ ภายในกายกับจิตเฮานี่ นี่ล่ะ บ่ต้องไปเบิ่งทางนอก มันไกล ขี่ยานไปมันไกลโพด นี่ อยู่ในใจเฮานี่ อยู่ในกายเฮานี่ เบิ่งหม่องนี่มันจั่งสิแจ้ง ในดาวฤกษ์ดาวเคราะห์ ในระบบสุริยะจักรวาลอีหลีนี่ นี่ ฮอดไสล่ะ คือว่าหั่น ธาตุหยังนึ ธาตุน้ำบ่ ธาตุน้ำ ธาตุน้ำ ธาตุไฟ ครับ เริ่มปั่นป่วนละบาดนี้ หัวใจเริ่มเต้นแล้ว หัวใจเริ่มเต้นแฮงขึ้น เลือดมันสูบฉีดแฮงขึ้น นี่ ธาตุดินก็เริ่มทำงานเด้บาดนี้ แม่นบ่ ฮะ เห็นอยู่ว่ามันล้วนไปเบิดนี่ ย้อนความคิด เข้าไปเชื่อความคิดตัวเดียว ครับ ธาตุดินของผู้ชายอันใดมันสิตอบสนองบาดนี้ จากมันอันนอนหลับอยู่มันก็เริ่มตื่นขึ้นละบาดนี้ เห็นบ่ ธาตุดินก็เริ่มปั่นป่วนเด้บาดนี้ มันแสดงผลให้เห็นบาด มันก็เริ่มตึงขึ้น ตึงขึ้นซะตัวบาดนี้ เฮ็ดจั่งใด ตัวนี้มันอยากเต็มที่แล้ว ห้ามความคิดบ่ได้ มันต้อง กายเฮาต้องไปเป็นลูกน้องความคิดเด้บาดนี้ นี่คนมันได้ฆ่าข่มขืนกันก็ย้อนตัวนี้ ย้อนห้ามอารมณ์บ่ได้ ย้อนผิดลูกผิดเมียผิดศีลก็ย้อนระบบสุริยะจักรวาลอยู่ในกายกับจิตเฮานี่มันปั่นป่วนบาด เห็นบ่ เห็นอยู่บ่บาดนี้ อารมณ์โกรธเด้บาด ก็คือกันบาดนี้ ถ้ามันไปเชื่อ ถ้าเฮาไปเชื่อความคิดนี่ ธาตุดินน้ำไฟลมก็ปั่นป่วนไป เมื่อเฮาไปเชื่อความคิดอยากได้ของผู้อื่น เป็นแนวใดล่ะบาด ก็ตกเป็นทาสของมันโลดล่ะบาด กายมันก็เฮ็ดนำมันโลดล่ะบาด ไปลักไปจกของเขาเจ้าบาด เห็นบ่ ถ้าเขาบ่ให้ก็ฆ่าเขา พ่วงเขาไปอีกบาด เห็นอยู่บ่ นี่ล่ะ เมาในอารมณ์นี่ล่ะ เมาอยู่ตลอดเวลา เครื่องผูกมัดพันธนาการที่เฮาแนมบ่เห็นจักเทื่อ เพราะว่ามันบ่เป็นวัตถุเด้ ตัวนี้มันบ่ได้จ่องจ๋ำแบบใส่โซ่ตรวนคือจั่งนักโทษเด้บาดนี้ นี่ มันเป็นบ่วงของนามธรรมพุ้น บาดคล้องใจดวงนี้ไว้นี่ ให้ข้องให้วนอยู่ในวัฏสงสารนี่บาด นี่ล่ะคำว่าวัฏวน ส่วนมากมันก็สิไหลลงทางพุ้นล่ะ ถ้าบ่มีกำลังของสติไปกั้นกระแสมันไว้บาดนี้ นักโทษก็ นักโทษอีหลีคือหยังบาด นักโทษอีหลี พ้นโทษมาก็เซาเป็นนักโทษเด้ ซุมติดคุกนั่น แม่นบ่ นักโทษทางโลกนี่ ครับ นักโทษทางธรรมก็คือโตเฮาเองนั่นล่ะเป็นนักโทษ แล้วถืกพิพากษาคือกันเบิด เกิดมานี่ ถ้าได้เกิดอยู่นี่ บ่ว่าสิเป็นอิหยังก็ซ่างใน 31 ภพภูมินี่ ถืกพิพากษาอันเดียวกันเบิด คืออิหยังบัด ความตาย นี่ แม่นเจ้าสิเฮ็ดดีก็ตายคือเก่า นี่ เฮ็ดดีแล้วก็ถืกพิพากษาอันเดียวกันคือความตาย เฮ็ดชั่วก็ถืกพิพากษาคือกันคือความตาย แต่ว่าวิบากมันต่างกันบัด เฮ็ดดีก็ถ้ายังบ่หลุดบ่พ้นก็ขึ้นไปอยู่สวรรค์ ขึ้นไปอยู่พรหมกลับมาเกิดเป็นมนุษย์ เป็นเศรษฐี มหาเศรษฐีก็ว่าไปแล้วแต่เหตุที่เฮาสร้าง แต่ว่าคนชั่วได้บาดก็ลงสู่อบายภูมิทั้งสี่พุ้นบาดนี้ ส่วนสิหลุดพ้นกรรมตัวนั้นขึ้นมาได้ได้บาดนี้ คำว่านักโทษก็มีอยู่สองอย่าง นักโทษทางโลกก็คือเฮ็ดผิดแล้วถืกจับไปติดคุกติดตารางไป รับโทษรับกรรมไป แต่ว่านักโทษอีหลี แม่นบ่ติดคุกก็เป็นนักโทษคือกัน นักโทษแนวใด โทษผู้อื่น นั่น เห็นอยู่บ่บาด ย่อลงมาให้ใกล้ๆ โตที่สุด มันจั่งสิได้สำรวมระวังเจ้าของ ส่วนมากมันสิไปโทษแต่ผู้อื่นพุ้นล่ะ โทษสภาพดินฟ้าอากาศ โทษอีหยังแน่ ฝนตกแดดออกมันก็โทษ นี่แหละคำว่านักโทษอีหลีบาดนี้ โทษว่าบักนี่เว้าบ่ม่วน อีนี่บ่ดี บักนั่นบ่ดีอยู่หั่นแหล้ว ฝนตกดูหลายก็ไปโทษมัน แดดออกคักหลายก็ไปโทษมันบาดนี้ นี่หนาวหลายก็ไปโทษมันอีกบาด แต่ว่ามันบ่โทษเจ้าของจักเทื่อพี้ นั่น บ่เห็นเหตุเด้ว่ามันเกิดจากไสบาดนี้ นี่ ถ้าบ่เห็นเหตุ แล้วสิไปแก้มันแนวใดล่ะบาดนี้ แม่นบ่ นี่ ดับไฟบ่ได้ ดับไฟในใจเจ้าของบ่ได้ ข้างนอกมันก็ลามไปไหม้ผู้อื่นไปเบิดบาดนี้ ตราบใดที่ไฟในใจเจ้าของยังดับบ่ได้อยู่นี่ เฮาสิเที่ยวไปแก้แต่ผู้อื่นบาด แต่ว่าไฟไหม้หัวเจ้าของอยู่หั่นบ่เห็นบาดนี้ นี่มันเมตตาบ่เป็น เมตตาผู้อื่นหลายกว่าเจ้าของ นี่ เมตตาเจ้าของซะก่อน เมตตาจิต จิตเมตตานี่ เมตตาจิตแล้วมันสิมีจิตเมตตาเองในโตของมัน บ่ต้องไปอิหยังมากมายดอก แค่ระวังเจ้าของนี่ ฮู้คนทั้งโลกก็บ่ส่ำฮู้เจ้าของผู้เดียว นี่ เห็นบ่ ถ้าฮู้เจ้าของผู้เดียวแล้ว มันก็สิฮู้คนเบิดโลก ฮู้คนเบิดโลกบ่ได้หมายความว่าไปฮู้จักชื่อเสียงเรียงนามเขาเจ้าดอก โลกอีหลีก็คืออยู่ในนี่ล่ะบาดนี้ มันก็สิเข้าใจเลยว่า คนสติปัญญาส่ำนี้ มันก็เฮ็ดได้ส่ำนี้ นี่ สิบ่ไปเอาผิดเอาถูกกับผู้ใด ตามสมมุติมันก็ต้องเว้าไปตามผิดตามถูก เอาตามเหตุตามผล แต่ว่าเรื่องของปรมัตถธรรมแล้ว มันบ่มีผิดมีถูกบาด นี่ คนชั่วมันก็เฮ็ดได้ส่ำนั้น นี่ คนดีส่ำหนึ่งก็เฮ็ดส่ำหนึ่ง ก็ส่ำสติปัญญาของแต่ละบุคคลบาด สิบ่เอามาตรฐานผู้นี้ไปเปรียบผู้นั้น สิบ่เอามาตรฐานผู้นั้นไปเปรียบผู้นี้ บ่เอามาตรฐานเจ้าของไปเปรียบกับผู้อื่นบาด มันก็เสมอทันต่อบาด มันก็ฮาบ นี่แหละคำว่าฮาบ อยู่นี่เด้ บ่แม่นว่าภายนอกเอารถไถไปดันเนี่ยมันฮาบเบิดโลก บ่แม่นแนวนั้นเด้ ฮาบคือมันฮาบทั้งใจพี้บาด นี่ มีคำถามอยู่บ่จัน มีค่ะ คำถามจากคุณจิ๊บจอยนะคะ ถ้าเราจำเป็นต้องอยู่กับคนเอาแต่ใจตนเอง เราต้องทำอย่างไรคะ ก็เว้ายากเนาะ เรื่องหมู่นี้เนาะ เฮาอย่าไปแก้ผู้อื่นนะ ฮู้ว่าสติปัญญาเขาเจ้ามีส่ำนั้น ก็ปล่อยให้เขาเว้าไปโลด เว้าเมื่อยแล้วมันสิเซาเว้าดอก คันมันบ่เซาเว้าก็เรื่องของมันล่ะบาด บ่เกี่ยวกับเฮา นี่ เถียงกับมันก็บ่จบ เถียงกับเจ้าของพี้ ห้ามเจ้าของให้มันได้พี้พอ นี่ล่ะ เฮาสิฝืนเจ้าของได้ส่ำใดนั่นล่ะ นี่ ฝืนจิตฝืนใจ ค่ะ เบิ่งลมเข้าไว้ อานาปานสติแก้ได้ทุกอย่าง แก้ได้ทุกอย่าง ถ้าฝึกจริงๆ จังๆ ไม่ใช่ว่าฝึกเล่นๆ เฮ็ดเล่นๆ หัวๆ มันก็ได้ส่ำเล่นๆ หัวๆ นั่นล่ะ เอาอีก คำถามจากคุณเมฆนะคะ สิงห์แรง ขอกราบครูบาเจ้า เจ้าภาพขอถามว่า เจ้าค่ะ ขอถามว่าการปฏิบัติมันมีแต่ความคิด มันจะทำอย่างไรดีเจ้าคะ ดี มีปฏิบัติแล้วเห็นความคิดตัวเองนี่ดี ไม่ต้องไปเห็นความคิดคนอื่น นี่ถือว่าพัฒนาแล้ว ปฏิบัติไปแล้วมีแต่ความคิด ยิ่งมันผุดออกมาเยอะเท่าไหร่ยิ่งดี นี่ เราอย่าไปรังเกียจความคิด อาศัยความคิดนี่แหละเพื่อเจริญสติ อาศัยความคิดเพื่อออกจากความคิด เพื่อออกจากความเชื่อ ถ้าเราไม่มีความคิดเราจะไปดูอะไรล่ะทีนี้ นั่น เราต้องพลิกวิกฤตให้มันเป็นโอกาส ต่อไปถ้าสติมีกำลังเนี่ย ยิ่งผุดออกมาเยอะทีนี้ มีแต่ความคิดบ่ดีทั้งนั้นล่ะ บาดมันสิผุดออกมาบาด พุทธองค์เพิ่นถึงสอนให้ทานเป็นเบื้องต้น เพราะหยัง เฮาทานอยู่เป็นนิจแล้ว เฮาสิได้ระลึกถึงผลทานที่เฮาเฮ็ดออกไป นี่ ยิ่งผุดออกมาเยอะเท่าไหร่ยิ่งดี แต่เราอย่าไปกดข่มความคิดไว้ ปล่อยให้มันระบายออก ผุดผ่าน ผุดผ่าน เราตั้งฐานไว้ที่ เอาสติไว้ที่ลม ดูเป็นฝ่ายดูความคิดผุดขึ้นมา อย่าไปแทรกแซงหรืออย่าไปกดข่มมันไว้ อย่าไปเปลี่ยนอารมณ์ด้วยความคิด นี่ ถือว่าพัฒนา ค่ะ คำถามจากคุณบอกกล้าท้อนะคะ กราบเรียนถามครับ ผูกสติกับลม เวลาดูลมหายใจรู้สึกกายสบาย กายเหมือนจิตมีกำลังมากขึ้น แบบนี้ผมทำถูกไหมครับ ถูกต้อง ถูกต้อง แต่อย่าไปยึดเอาอาการพวกนี้ ความเบาสบาย ความสุขก็เป็นอารมณ์ตัวหนึ่ง แต่เราก็ต้องอาศัยความสุขในการ ความสุข ความสงบในการภาวนาเนี่ยต้องอาศัยตัวนี้ไปก่อน แต่สุดท้ายแล้ว แม้แต่ความสุขก็ยังต้องทิ้ง นี่ สุขก็เป็นเวทนา ทุกข์ก็เป็นเวทนา ไม่สุขไม่ทุกข์เฉยๆ เฮ็ดโจโลอยู่นี่ก็คือเวทนาตัวหนึ่งคือกัน บาดนี่ให้ออกจากของพวกนี้ เจริญสติไปเรื่อย ๆ จิตอยู่ซื่อๆ โจโลนี่เป็นจั่งใด คือบ่สุข บ่สุข บ่ทุกข์ เฮาสิไปจั่งใดต่อครับ บ่ต้องไปจั่งใด นอน เฮาสิไปจั่งใดต่อนี่ล่ะ เฮาก็เบิ่งลมต่อไปนี่ อาการพวกนี้เดี๋ยวมันก็ดับลงเอง นี่ บางเทื่อมันถืกกำลังสมถะกดข่มไว้ นี่ บางเทื่อก็คือจั่งผู้ใดด่าก็จั่งซื่อๆ อยู่ ยิ้ม ยิ้ม นั่งยิ้มอยู่ เฮาไปเข้าไปเสพอารมณ์ตัวนี้ เฮาเข้าไปเป็นอาการความโจโล ความว่างนี่ นี่ก็ระวังดีๆ คือกัน เดี๋ยวจักหน่อยเวลาอารมณ์มันผุดขึ้นมานี่รุนแรงนะ สิบอกให้ นี่ คำถามจากคุณบาสนะคะ ถามครับ นอนไม่ค่อยหลับ ทางศาสนามีทางแก้อย่างไรครับ ผมเพิ่งเลิกกัญชา เพราะหลวงตาบอกว่ามันทำลายสติ ปกติสูบก่อนนอนแล้วหลับสบายครับ โอ้ ก็จักสิว่าจั่งใดล่ะเนาะ นอนบ่หลับ แฮ่งไปอยากหลับเท่าใดมันแฮ่งบ่หลับ นี่ นอนเล่นๆ หัวไป เดี๋ยวมันสิหลับเองดอก อิหยังก็ซ่าง ถ้าเฮามีเจตนาเข้าไปแทรกแซงมัน มันสิต่อต้านเฮาโลด นี่ สภาวะทางกายคือกัน มันมีอยู่แล้วล่ะ ของพวกนี้นั่น เรื่องเสียดแทงหม่องหั้นหม่องนี่ ตึงหั้นตึงนี่ เจ็บหั้นปวดนี่ นี่ มันเป็นเรื่องปกติ แต่ว่าเฮ็ดจั่งใดเฮาสิเป็นฝ่ายเบิ่งมันได้นี่ คำว่าข้ามเวทนา มันข้ามเวทนาทางกายบ่ได้ดอก ถ้าสติมีกำลังแล้ว มันสิค่อยแยกของมันออกเอง ระหว่างเวทนากายกับเวทนาใจ มันสิถูกแยกออกเอง มันสิเห็นชัดขึ้น ชัดขึ้น บ่หลับก็เจริญสติเบิ่งลมไปเรื่อยๆ แฮ่งดีตัวเดียวนี่แหม เป็นประโยชน์ตัวในการปฏิบัตินะ คำถามจากคุณจิ๊บจอยนะคะ อยากบวชจังเลยค่ะ เห็นความทุกข์แล้วอยากหนีไปบวชค่ะ แต่ติดตรงที่ต้องเรียนหนังสืออยู่ ครูบาช่วยให้กำลังใจหน่อยได้ไหมคะ ภาวนาไปนำก็ได้ ภาวนาไปแล้ว เห็นโทษเห็นภัยขึ้นไปก็นี่ แม่นเจ้าสิเรียนระดับสูงบ่ได้ก็ซ่าง เจ้าอยู่บ่ได้ดอก ถ้าสติมันมีกำลังขึ้นมาแล้ว มันสิเบื่อหน่ายคลายกำหนัดในสิ่งเหล่านี้เอง ให้กำลังใจ ส่ำนี่ละ คำถามจากคุณพลอยพรมนะคะ น้อมกราบเมตตาด้วยเจ้าค่ะ ตอนนี้อายุ 17 โยมเคยบวชชีจำศีลปลีกวิเวกปฏิบัติกรรมฐานอยู่บนยอดเขาอยู่ระยะหนึ่ง มีเช้าวันหนึ่งสวดมนต์ทำวัตรเช้าเสร็จแล้วนั่งสมาธิก็ได้เห็นอีกร่างของตัวเองลอยอยู่บนศีรษะ ในท่านั่งสมาธิหมุนไปทางขวามือ พอโยมคิดว่า เอ๊ะ นั่นเรานี่ วูบหายตกไปในความมืดตรงหน้าแบบรวดเร็วมากค่ะ แบบนี้คือสภาวะอย่างไรคะ บ่ต้องไป ตอนนี้ ตั้งชื่อ โยมอายุ 50 แล้ว ถ้าโยมกลับมาปฏิบัติอีก จะมีโอกาสได้พบสภาวะแบบนี้อีกไหมเจ้าคะ อย่าไปคาดไปหมายมัน อาการพวกนี้ สร้างนิสัยไว้ดีที่สุด ครูบาก็ไม่กล้าการันตีว่าจะไปพบสภาวะอันเดิมหรือเปล่า แต่อาการพวกนี้เป็นอาการของจิตเฉยๆ เป็นอาการของจิต อย่าไปเชื่อมัน มีอีกบ่ สร้างนิสัยไว้โลด บ่ว่าสิหยังก็ตาม นิสัยการให้ทาน นิสัยการรักษาศีล นิสัยในการภาวนานี่ สร้างนิสัยไว้ เพื่อมาต่อ ถ้าหากเฮาบ่หลุดบ่พ้นนี่ มันสิเกื้อหนุนเฮาไปหลายภพหลายชาตินี่ แต่ที่เป็นไปได้ก็คือ ในเมื่อเฮารู้จักแล้วว่าพุทธเจ้าเพิ่นสอนอิหยัง ก็มีโอกาสได้พ้อ เกิดมาพบพ้อศาสนาพุทธ มาพ้อพระธรรมคำสอนของ องค์สมเด็จสัมมาสัมพุทธเจ้า มาพ้อสถานที่ที่มันเหมาะมันควร พ้อพ่อแม่ครูบาอาจารย์ ที่เพิ่นชี้แนะแนวทาง ให้เฮาเดินทางได้ตรงที่สุดนี่ ฟ้าวขวนขวายเอา อย่าพากันประมาท คำถามจากคุณปัญญารอดหลักดีนะคะ เมื่อหายใจสุดก็รู้ เมื่อหายใจออกสุดก็รู้ ทำอย่างนี้ใช้ได้ไหมครับ เออ เยี่ยม เยี่ยม ถูกต้อง ถูกต้อง แต่ว่าปรับลมนำ อย่าใช้แต่ลมเดียว มันสิบ่เห็นการขัดแย้งในลม มันสิบ่เห็นการฝืนการทวนในลม เบิ่งลมยาวแล้ว สักระยะหนึ่งตามความเหมาะสมของเจ้าของ แล้วมาใช้ลมฟรีสไตล์บาด ลมบ่ ปล่อยเป็นธรรมชาติ มันสั้นก็ฮู้ ยาวก็ฮู้ บาดไปใช้ลมสั้น อีกตัวหนึ่งลมดึงเข้าดึงออก ดึงเข้าดึงออกเร็วๆ นี่ อย่าไปใช้แต่ลมเดียว ถ้าเฮาใช้ลมเบาหลาย มันสิไหลไปกับความคิดปรุงแต่ง นี่ ลมสั้นคือหมาเมื่อยหมาเซานี่ ตัวนี้สิกั้นกระแสการปรุงแต่งได้ดี เพราะว่ามันบ่เปิดช่องให้ความคิดเข้าแทรกได้ ถ้าคิดได้หลายสิบอกวิธีหนึ่งคือกั้นลมบาด แต่ความคิดมันผุดขึ้นมาได้หลายนี่ กั้นลมเลย กั้นแล้วมันย้านตาย มันคิดอย่างอื่นบ่ออกดอก นี่ มันก็สิตัดกระแสอารมณ์การปรุงแต่งตัวนั้นออก นี่ คุณต้นไม้สีเขียวบอกว่านอนไม่หลับ ลองลืมตานอนนิ่ง เดี๋ยวตาล้าก็จะหลับ คนส่วนมากชอบข่มตานอนจึงหลับยาก ถูกต้องของเราคือกัน วิธีนี้ก็ได้ แต่ว่าบ่หลับแฮ่งดีสำหรับครูบา เพราะหยัง มันได้ทำความเพียร นี่ ใช้โอกาสแบบนี้ให้มันเป็นประโยชน์นี่ นอนหลับไวก็ดีคือกัน มันก็บ่เมื่อย กำลังเฮาก็มี ตื่นขึ้นมาก็เบิ่งลมต่อไปนี่ รู้สึกโตยามใดเฮาก็อยู่กับลมไป นี่ บ่ต้องไปเคร่งเครียดกับการปฏิบัติเกินไป นี่ คนเฮาส่วนมากเคร่งเครียดกับการปฏิบัติโพด บ่ฮู้จักวิธีผ่อนคลาย บ่ฮู้จักวิธีให้กำลังใจเจ้าของ เข้ามาบวช เข้ามาประพฤติปฏิบัติ มีแต่สิปฏิบัติเพื่อเอาอย่างเดียว นี่ มันพลิกความเห็นของเจ้าของบ่เป็น ถามว่าอยากได้มรรคผลนิพพานนี่ผิดบ่ บ่ผิดดอก อยากพ้นทุกข์นี่ผิดบ่ บ่ผิด อาศัยกิเลสฝ่ายดี พัฒนาสติเจ้าของไป แต่ว่ามันสิบ่เห็นความอยากของเจ้าของ นี่ ปฏิบัติไปก็อยากได้ อยากมี อยากเป็นอยู่ตลอด โตความอยากได้ อยากมี อยากเป็นเกินเหตุของเฮานี่ มันขวางกั้นอยู่ มันก็เลยบ่ว่างจากเจตนาจักเทื่อ แฮ่งปฏิบัติไปเท่าใดกิเลสแฮ่งหลายขึ้น นี่ มันสิเป็นดาบสองคมคือกัน ถ้าห่างครูบาอาจารย์ ผู้เพิ่นแนมเบิ่งแล้วว่า เออ ลักษณะจั่งซี้ สิบอกแนวใด สิสอนแนวใด สิใช้อุบายวิธีในการแนะนำแนวใด แต่ว่าสิให้เพิ่นย่างไปบอกกุฏิ เพิ่นบ่ไปเด้ บาดสิบอกให้ นี่ เพราะหยัง เพิ่นบ่อยากไปแทรกแซงผู้ใด อันใดเห็นว่าเป็นประโยชน์เฮาก็เฮ็ด อันใดเห็นว่าเป็นโทษเฮาก็อย่าเฮ็ด ลังเลสงสัยก็อย่าเฮ็ด ยิ่งภิกษุเฮานี่ควรระวัง นี่ ผมสิบอกเรื่องการหยิบจับสิ่งของก็ตาม นี่ เฮาอย่าถือวิสาสะไปหยิบไปจับ เฮาเข้ามาบวชแล้ว มีสมมุติครอบแล้ว คันอยู่กุฏิผู้อื่นก็อย่าไปหยิบไปจับโดยถือวิสาสะ นี่ คืออย่างของส่วนกลางสิ ของที่เอาไปเก็บไว้อยู่ห้องกัปปิยภัณฑ์จั่งซี้ คันสิเอาก็ไปแจ้งเณรจั่งซี้ นั่น บ่แม่นว่าย่างลู่ๆ เข้าไปหยิบเอาโลดนี่ มันถือวิสาสะแล้วเด้บาดนี้ เห็นบ่ มันเรื่องศีลเรื่องธรรมวินัยพุ้นเด้บาดนี้ เวลาเฮาภาวนาไปแล้วนี่ มโนกรรมพวกนี้ หรือว่าโตสัญญามันเก็บเอาเบิดแล้วเด้บาดนี้ สิบอกให้ นี่เฮาพึงควรระวังเรื่องพวกนี้คือกัน หมู่คณะเฮานี่ ผมสิเตือนไว้ ผมซอมเบิ่งหลายคนอยู่ บ่เอ่ยชื่อเอ่ยนามดอก คืออยากได้หยังน่ะ ย่างไปหยิบไปจับเอาโลดนี่ เฮาพยายามสลัดนิสัยฆราวาสตัวนี้ออก แต่ว่าเฮาภาวนาไปแล้วนี่ มันพวกศีลหรือธรรมวินัยข้อปาราชิกมันสิผุดขึ้นมาเบียดเบียนเฮาเด้บาดนี้ เฮาสิสามารถสลัดมันออกได้ไวบ่ ผมสิยกตัวอย่างเรื่องจีวรที่ผมไปเอานี่ เคยไปหยิบจับ ก็บ่ได้ว่าหยิบจับโดยพลการหรือหยัง คือเจ้าคณะตำบลเพิ่นเปลี่ยนชุดใหม่ คือเพิ่นเฮ็ดกองหดบ้านหมู่เฮานะ แถวบ้านจังหวัดอื่นอาจสิมีหรือบ่มี ผมก็บ่ฮู้ มี บ้านเพิ่นซื้อผ้าไหมมาเปลี่ยนให้เจ้าคณะตำบล พ่อท่านอุปัชฌาย์อะ หมู่คณะอยู่นำกันก็ว่าเอาไปใช้ เพิ่นบ่ใช้แล้วล่ะ ว่าซั่น เพิ่นได้ใช้ผ้าไหม ได้ใช้ผ้าไกไหมแล้ว ผมเอาไปบาด เห็นบ่ ขนาดว่าบ่ได้ถือวิสาสะอีหยังเด้ แต่ว่าเพียงฮู้เท่าบ่ถึงการ บาดนี้ไปได้ประมาณ 2-3 มื้อ ข้อปาราชิกสี่มันผุดขึ้นมา นี่ผุดขึ้นมาทำลายเบียดเบียนเฮาเลย บาดแค่ 2-3 มื้อ ไปหยิบจับเอาของที่ผู้อื่นบ่ได้ให้ โดยบ่ได้รับอนุญาต บาดนี้ เอาแล้วบาดเผาลนหัวใจเจ้าของ นี่ ย่างไปบิณฑบาตมันก็ผุดขึ้นมาเรื่อย บาดผมก็ใช้ลมสั้น เห็นบ่ นี่มันเกี่ยวเนื่องกันกับการใช้ลมบาด แต่ว่ามโนภาพตัวนั้นก็ผุดขึ้นมาเรื่อยๆ ผุดขึ้นมาเรื่อยๆ ผมก็ใช้ลมสั้นตัดมัน ตัดมัน ตัดมันออก เพื่อบ่ให้กระแสไอ้ความคิดตัวนี้เข้ามาแทรกเฮาได้ เพื่อบ่ให้เฮาไหลเข้าไปหาความรู้สึกนึกคิดตัวนี้ แต่ว่าก็สู้กันอยู่หลายเดือนคือกัน เพื่อสิสลัดมโนกรรมตัวนี้ออกได้ มาอยู่พี้มันยังตามมาเอาอีกอยู่ ขาอ่อนขาลอยเบิด เบิดเหี่ยเบิดแฮงเลย นี่ พยายามระวังเด้อบาดเด้อ เฮาเป็นสมมุติสงฆ์นี่ ผมสิเตือนหมู่คณะไว้ ผมสังเกตเบิ่งอยู่ บ่มีโอกาสได้เว้า ผมก็บ่ทันเว้า นี่มีโอกาสได้เว้า เพื่อมีผู้ฟังอยู่ หมู่คณะสงฆ์เฮานี่ก็ได้ มีอีกบ่จัน ค่ะ คำถามจากคุณปัญญา รอดหลักดีนะคะ เล่นลมบ่อยๆ ดูบ่อยๆ แล้วชอบฝันว่าบวชเป็นพระ ไม่ทราบว่าเป็นอย่างไร มีนิสัยเก่า นี่ มันมีนิสัยเก่าอยู่ คนที่จะได้มาบวชนี่ไม่ใช่ว่าไม่เคยบวชมาก่อน อาจจะเคยบวชมาหลายภพหลายชาติแล้ว แต่ยังเข้าไม่ถึงการพ้นทุกข์ มันก็เลยต้องมาต่อนิสัยตัวนี้ นิสัยวาสนาตัวนี้ อย่างการภาวนาของเราอย่างเงี้ย ถ้าพวกมีนิมิตเยอะๆ เดี๋ยวก็ฝันว่าได้เหาะ เดี๋ยวก็ฝันว่าได้มีฤทธิ์มีเดชเนี่ย พวกนี้เคยฝึกสมถะ หรือเป็นพวกฤาษีโยคีมาก่อน นี่ มันจะหนักไปทางสมถะ พวกจิตโลดโผนเหมือนกัน อย่างนั่งภาวนาไปนี่ เหมือนมีอีกตัวหนึ่งลอยออกไปแล้วระเบิดตุ้ม แล้วแยกออก แยกออก ระเบิดตุ้มตุ้มเนี่ย นี่ พวกนี้ฝึกสมถะ เป็นพวกฤาษีเก่า พวกมีฤทธิ์มีเดชมา นี่ ล้วนแล้วแต่ไม่ใช่เหตุบังเอิญ ความฝันบางทีนี่ คนที่ไม่เคยเจอหน้ากันก็มีในความฝัน บางทีเราฝันว่าเราเป็นผู้หญิงก็มี บางทีก็ฝันว่าไปเป็นเด็ก เป็นนู่นเป็นนี่ เป็นวัวเป็นควายอย่างนี้ก็มี ล้วนแล้วแต่เคยเกิดมา เป็นมาทุกสิ่งทุกอย่าง นี่ แค่เราจำไม่ได้เฉยๆ แต่เวลาเรานอนหลับนี่ อนุสัยเก่า หรือนิสัยวาสนาเก่า มันจะผุดขึ้นมาในความฝันเนี่ย คำถามสุดท้ายจากคุณพีรพงศ์นะคะ บอกว่าสอบถามค่ะ ปฏิบัติดูลมมาประมาณเดือนกว่าตลอดวัน ในหูลั่นแทบทั้งวัน ไม่ทราบว่าเกิดจากการปฏิบัติหรือเปล่าคะ สภาวะตัวนี้เกี่ยวกับการภาวนา เกี่ยวกับการฝึกอานาปานสตินี่แหละ มันจะบางทีก็หูดับ บางทีก็หูดัง บางทีก็หูลั่น บางทีก็ได้ยินเสียงเหมือนแมลงร้องอยู่ในหูเนี่ย เราจะเกิดเป็นความรำคาญทีนี้ เพราะอะไรทีนี้เราถึงได้ยินเสียงพวกนี้ เมื่อก่อนเรา เสียงพวกนี้ก็มีเหมือนเดิมเมื่อก่อน แต่มันไม่ชัดเพราะอะไร เพราะจิตเรามันไม่รวม นี่ จิตเรามันไม่รวม เราก็เลยไม่ได้ยิน ภาษาบ้านเฮาคือจิตมันสะออกไปทางนอก นี่ ความหมายนี่ สะไปนำอีหยัง รูป รส กลิ่น เสียง สะไปนำหม่องหั้นหม่องนี่ สะไปหาลูกหาหลาน หาพ่อหาแม่ หาพี่หาน้อง ไปหาหมู่หาพวก เดี๋ยวก็ไปหั้นไปนี่ ไปทวีปนี่ ไปทวีปนั่น เขาเอิ้นจิตสะบาดนี้ จิตสะก็คือจิตเฮาส่งออกไปทางนอกนั่นล่ะ ในเมื่อจิตมันรวมบาดนี้ จิตมันรวมเข้ามาอยู่ในกายครับ ความหมายนี่ เฮาอยู่กับกายได้มากขึ้น เสียงของโลกมันเริ่มเบาลงบาด พอจิตเฮาส่งออกหน่อยลง เสียงของโลกเบา เสียงของธรรมสิเริ่มชัดเจนขึ้น มันสิได้ยินเสียงอวัยวะในร่างกายเฮาทำงาน นี่ล่ะ เสียงของธรรมเป็นจั่งซี้ ยิ่งได้ยินเสียงชัดเท่าใดแฮ่งดี แสดงว่าสติเฮา สติสัมปชัญญะเฮามีกำลังเพิ่มมากขึ้น นี่ อย่าไปรำคาญของพวกนี้ เฮาอาศัยเรียนรู้นำสภาวะพวกนี้ เฮาสิเห็น เข้าใจเรื่องกรรมบาด เข้าใจเรื่องบาปเรื่องบุญ เข้าใจเรื่องนรกสวรรค์ มรรคผลนิพพาน นี่ หมั่นสังเกต บ่แม่นว่าสิไปนั่งอัดแต่ลมอย่างเดียว เฮาต้องหมั่นสังเกตพร้อมการกระเพื่อม ในกายเป็นแนวใด กำลังฌานเฮาแล่นไปหม่องใด กำลังฌาน กำลังธาตุดินน้ำไฟลมมันเคลื่อนแนวใด มันกระเพื่อมแนวใด ให้เฮาหมั่นสังเกต นี่ ส่วนหนึ่งก็แบ่งไปเบิ่งความคิดบาด เดี๋ยวมันก็สิผุดขึ้นมา คิดดีคิดชั่วสลับสับเปลี่ยนกันไป นี่ เดี๋ยวมันสิค่อยเจริญไปเอง ขอให้เฮาสร้างเหตุ สร้างเหตุแบบหมาก็ได้เป็นหมา สร้างเหตุแบบเปรตก็ได้เป็นเปรต นี่ สร้างเหตุแบบสัตว์เดรัจฉานก็ได้เป็นเดรัจฉาน สร้างเหตุแบบอสุรกายก็ได้เป็นอสุรกาย สร้างเหตุแบบคนก็ได้เป็นคน สร้างเหตุแบบเป็นมนุษย์ก็ได้เป็นมนุษย์ สร้างเหตุแบบเป็นอริยะ มันก็สิได้เป็นอริยะ นี่ แนมลงสู่ใจเจ้าของว่าตอนนี้เฮาเป็นหยัง นี่ ตอนนี้เฮาเป็นหยังอยู่บาดนี้ มันจั่งสิสามารถพัฒนาเจ้าของไปต่อได้ เข้าสู่ภูมิของอริยะ นี่ ฝากไว้ ฆราวาสญาติโยมหมู่คณะสมมุติสงฆ์เฮานี่ เกิดมาอย่าให้มันเสียชาติเกิด นี่ เพื่อสิได้กลับมาเกิดเป็นมนุษย์ มันบ่แม่นของง่าย นี่ มันสิได้กลับมาอีกบ่ละบาดนี้ มาเกิดเป็นมนุษย์อีกจักภพจักชาติละบาดนี้ ภพภูมิของมนุษย์นี่แหละมันได้เปรียบหมู่ที่สุด เทวดาอินทร์พรหมยมยักษ์มันอิจฉาหมู่เฮา นี่ ภพภูมิอื่นนี่มันบ่สามารถพัฒนากรรมเข้าสู่มรรคผลนิพพานได้ เทวดาก็บ่สามารถบรรลุธรรมได้ พรหมก็บ่สามารถบรรลุธรรมได้ นอกจากพรหมชั้นของพระอนาคามี อนาคามีแปลว่าผู้ไม่กลับมา แต่ต้องไปเกิดบนชั้นพรหมสุทธาวาสห้าชั้นอยู่ นี่ สาธุการจบ สาธุ บ่ได้แชร์ให้เจ้าของซ้ำ